కర్నూలు మున్సిపల్ కార్పొరేషన్ పరిధిలో కర్నూలు, కొడుమూరు, పాణ్యం నియోజకవర్గాలు కలిశాయి. అయితే ఈ 3 నియోజకవర్గాలలో పాణ్యం నియోజకవర్గంలో ఓవైపు అధికార పక్షం తెలుగుదేశం పార్టీ శాసనసభ్యురాలు గౌరు చరితారెడ్డి అభివృద్ధి కార్యక్రమాలను, ప్రజా సమస్యల పరిష్కార వేదికల కార్యక్రమాలలో దూసుకుపోతున్నారు. పాణ్యం నియోజకవర్గంలో ప్రతిపక్షం వైఎస్ఆర్సీపీ మాజీ శాసనసభ్యులు కాటసాని రాంభూపాల్ రెడ్డి దేవాలయాల సందర్శన, విగ్రహాల కార్యక్రమాలు, ఆపదలో ఉన్న నాయకుల పరామర్శలు చేస్తూ ప్రజలకు దగ్గరలో ఉంటున్నారు. అయితే కర్నూలు, కొడుమూరు నియోజకవర్గాల వైఎస్ఆర్సీపీ మాజీ ఎమ్మెల్యే, శాసనసభ్యులు అధికార పక్షాన్ని ప్రశ్నించలేని పరిస్థితుల్లో ఉన్నారని అన్నారు.